హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వర్చుస్ వరల్డ్. ఈరోజు రెసిపీ వచ్చేసి జింజర్ గార్లిక్ సూప్. ఈ సూప్ హెల్త్కి చాలా మంచిది. ఇప్పుడు ఇంట్లోనే ఈజీగా ఎలా చేసుకోవచ్చో ప్రాసెస్ చూసేద్దాము. ఇక్కడ నేను 1 ఇంచ్ అల్లము, అలానే ఒక 6-7 వెల్లుల్లి రెబ్బలు తీసుకున్నాను. అల్లము ఇట్లా తురిమేసుకోవాలి. మీరు అల్లము వెల్లుల్లి తురుముకోవచ్చు, లేదా మిక్సీ వేసుకోవచ్చు, లేదా కచ్చా పచ్చిగా రోట్లో అయినా దంచేసుకోవచ్చు. నేను ఇక్కడ గ్రేటర్ ఉంటుంది కదా, ఆ గ్రేటర్తో ఇట్లా గ్రేట్ చేసేసుకున్నాను. తర్వాత 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ ఒక మిక్సింగ్ బౌల్లోకి తీసుకొని అందులో కొంచెం వాటర్ పోసుకొని మిక్స్ చేసుకోవాలి. కార్న్ఫ్లోర్ ఎక్కడ లంప్స్ లేకుండా, ఉండలు లేకుండా ఇట్లా మిక్స్ చేసేసుకోండి వాటర్లో బాగా. ఈ కార్న్ఫ్లోర్ వేయటం వలన సూప్కి థిక్నెస్ వస్తుంది. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టేసుకొని ప్యాన్లో 1/2 టేబుల్ స్పూన్ బటర్ వేసుకోవాలి. బటర్ మెల్ట్ అయ్యాక మనం ముందుగా గ్రేట్ చేసి పెట్టుకున్న ఈ అల్లం వెల్లుల్లి ఒక 2 మినిట్స్ ఫ్రై చేసుకోవాలి. ఈ అల్లం వెల్లుల్లి వేసుకొని 2 మినిట్స్ లో ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. తర్వాత ఇందులో మనం ముందుగా సన్నగా కట్ చేసి ఉంచుకున్న క్యారెట్ ముక్కలను కూడా వేసుకొని ఒక 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. క్యారెట్ ఆప్షనల్ అండి, మీకు నచ్చితే వేసుకోవచ్చు, లేదంటే స్కిప్ చేసేయచ్చు. ఇక్కడ నేను ఒక చిన్న క్యారెట్లో 1/2 పార్ట్ క్యారెట్ ఇట్లా ముక్కలు చేసి వేసుకున్నాను. ఈ క్యారెట్ కూడా ఫ్రై అయ్యాక ఇందులో 1.5 గ్లాసు వాటర్ పోసుకోవాలి. అంటే సుమారు 300 ml వాటర్ పోసుకొని బాయిల్ చేసుకోవాలి. ఈ వాటర్ పోసుకున్నాక ఒక 5 మినిట్స్ బాయిల్ చేసుకోండి. మీడియం ఫ్లేమ్లో ఈ వాటర్ బాయిల్ చేసుకోవాలి. ఇలా ఒకసారి కలిపేసేసి వాటర్ బాయిల్ చేసుకోండి. ఇప్పుడు మనకి వాటర్ బాగా మరిగిపోయాయి కదా. ఈ వాటర్ బాగా మరిగిపోయాక ఒక 1/2 టేబుల్ స్పూన్ మిరియాల పొడి వేసుకోవాలి. అలానే రుచికి సరిపడా సాల్ట్ కూడా వేసుకొని ఒకసారి కలిపేసుకోండి. మీరు మిరియాల పొడి కానీ లేదా మిరియాలు కచ్చా పచ్చాగా దంచైనా వేసేసుకోవచ్చు. ఇప్పుడు వీటిని ఒకసారి బాగా కలిపేసుకొని తర్వాత మనం ముందుగా కార్న్ఫ్లోర్ వాటర్ చేసి పెట్టుకున్నాం కదా, ఆ కార్న్ఫ్లోర్ వాటర్ని ఒకసారి కలిపేసుకొని ఈ సూప్లో పోసేసుకోవాలి. ఈ కార్న్ఫ్లోర్ వాటర్ పోసే ముందు ఒకసారి స్పూన్తో కానీ లేదా చేతితో కానీ ఒకసారి కలిపి పోసుకోండి. లేదంటే అడుగున పౌడర్ అంతా అడుగునే ఫామ్ అయి ఉంటుంది కదా, అందుకని ఒకసారి మిక్స్ చేసేసుకొని వాటర్ పోసుకోవాలి. ఈ కార్న్ఫ్లోర్ వాటర్ వేసుకున్నాక ఒక 2 to 3 మినిట్స్లో మనకి సూప్ రెడీ అయిపోతుంది. చూసారు కదా, సూప్ చిక్కగా అయిపోయింది. ఇప్పుడు ముందుగా కట్ చేసి ఉంచుకున్న కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసేసుకొని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకుంటే మనకి ఎంతో టేస్టీగా ఉండే సూప్ రెడీ అయిపోతుంది. మనకి ఎప్పుడైనా కఫ్ కానీ కోల్డ్ కానీ వచ్చినప్పుడు ఈ సూప్ తాగితే చాలా రిలీఫ్గా ఉంటుంది. అలానే ఈ సూపు డైజెషన్కి కూడా చాలా మంచిది, ఎందుకంటే ఇందులో అల్లం వెల్లుల్లి మిరియాలు అన్నీ వేసాను కదా. సో ఈ రెసిపీ హెల్దీ అనమాట. ఇంకెందుకు ఆలస్యం, మీరు కూడా ఈ రెసిపీ ట్రై చేసి చూడండి. అలానే మీకు ఎలా కుదిరిందో మాకు కామెంట్స్ ద్వారా చెప్పేసేయండి. మా వీడియోస్ మీకు నచ్చుతున్నట్లయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో మా వీడియోస్ షేర్ చేసుకోండి. ఇంకా మంచి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.